వెల్కమ్ టు బర్డ్ మీడియా. నేను వైష్ణవి. ఇండియా చైనా సరిహద్దుల్లో ఉద్రిక్తతల నేపథ్యంలో వాస్తవాధీన రేఖ వెంట ప్రతి నిర్ణయం వ్యూహాత్మకంగా మారుతోంది. ఈ క్రమంలో ఈశాన్య భారతదేశంలో రక్షణ మౌలిక సదుపాయాల అభివృద్ధికి కేంద్రం వేగం పెంచింది. అయితే తాజాగా అస్సాంలో ఏర్పాటు చేసిన అత్యవసర ల్యాండింగ్ ఫెసిలిటీ ELF ఇప్పుడు దేశవ్యాప్తంగా చర్చనీయాంశమైంది. అయితే నరేంద్ర మోదీనే స్వయంగా C-130J సూపర్ హెర్క్యులస్ విమానంలో అక్కడి ల్యాండ్ అవటమే ఇప్పుడు మరింత ప్రాధాన్యాన్ని పెంచింది. అయితే దిబ్రూఘాట్ మోరాన్ జాతీయ రహదారిపై 4.2 కిలోమీటర్ల పొడవుతో నిర్మించిన ఈ రన్వే చైనా సరిహద్దుకి సుమారుగా 300 కిలోమీటర్ల దూరంలో అయితే ఉంది. అయితే మయన్మార్ సమీపానికి సరిహద్దుల్లో ఉంది ఇది. మరి దీంతో ఇది మరింత కీలకంగా మారుతోంది. అంటే సుమారు 100 కోట్ల వ్యయంతో నిర్మించిన ఈ సదుపాయం 40 టన్నుల ఫైటర్ జెట్లు, 74 టన్నుల భారీ రవాణా విమానాలు సైతం సురక్షితంగా ల్యాండ్ అయ్యేలా రూపొందించారు. మరి అత్యవసర పరిస్థితుల్లో ఇండియన్ ఎయిర్ ఫోర్స్లకు ఇది ప్రత్యామ్నాయ స్థావరంగా ఉపయోగపడుతుంది. అయితే దేశంలో మనం చూస్తే ఇప్పటికే పశ్చిమ, ఉత్తర మధ్య ప్రాంతాల్లోనే ఇలాంటి రన్వేలు ఉన్నప్పటికీ ఈశాన్యంలో ఇది తొలి పెద్ద ఎమర్జెన్సీ ల్యాండింగ్ సదుపాయం అని చెప్పొచ్చు. ఇండియన్ ఎయిర్ ఫోర్స్ రవాణా శాఖలు కలిపి దేశవ్యాప్తంగా వీటి కోసం 30 ప్రాంతాలను గుర్తించాయి. వాటిలో అయితే ఇప్పటి వరకు 15 అందుబాటులోకి వచ్చాయి. తూర్పు లద్దాఖ్తో విద్వేషాల తర్వాత ఈశాన్య సరిహద్దు మౌలిక సదుపాయాలపైనే ప్రత్యేక దృష్టిని పెట్టారు. మరి అదే టైంలో అస్సాంలోని బ్రహ్మపుత్ర నది కింద దేశంలోనే తొలి రోడ్డు రైలు అండర్ వాటర్ ట్విన్ టన్నెల్కు కూడా గ్రీన్ సిగ్నల్ వచ్చింది. అయితే గోహ్పూర్ నుమాలీగఢ్ మధ్య నిర్మించబోతున్న ఈ కారిడార్కు ఏకంగా 18,000 కోట్లకు పైగా కేటాయించారు. అయితే ప్రస్తుతానికైతే ఇప్పుడు 6 గంటల ప్రయాణం పట్టే దూరాన్ని కాస్త ఒకవేళ ఈ టన్నెల్ అనుకున్న టైంకి పూర్తయితే గనక అక్కడి నుంచి అది 20 నిమిషాలకి కుదించబడుతోంది. అంటే దగ్గర చాలా డిఫరెన్స్ ఉంది. మరి అస్సాం, అరుణాచల్ ప్రదేశ్, నాగాలాండ్ రాష్ట్రాల రవాణా రంగాన్నే మార్చేస్తుందని అంచనా. మరి రక్షణ పరంగా కూడా ఇక్కడ సైనిక సామాగ్రి వేగంగా తరలించేందుకు మనకు ఎంతో ఉపయోగపడుతుంది. అయితే అరుణాచల్ ప్రదేశ్లో నిర్మించిన సెలా టన్నెల్ కూడా వ్యూహాత్మకంగా కీలకం. ఇది సముద్ర మట్టానికి 13,000 అడుగుల ఎత్తులో నిర్మించారు. ఈ డబుల్ లేన్ టన్నెల్ తవాంగ్ రక్షణకు ప్రధాన ఆధారం. అయితే మంచు కారణంగా మూసుకుపోయే సెలా పాస్కి ఇది ప్రత్యామ్నాయంగా మనం చెప్పొచ్చు. అయితే ఇది ఏడాది పొడవునా కూడా రవాణా సౌకర్యాన్ని ఖచ్చితంగా కల్పిస్తుంది. ఇక సరిహద్దు అవతల అంటే చైనా టిబెట్ ప్రాంతంలో మౌలిక సదుపాయాలను కూడా విస్తరిస్తోంది. సిచువాన్ ప్రావిన్స్ తను సామర్థ్యాల పెంపుపై కూడా వార్తలు వస్తున్నాయి. మరి ఈ నేపథ్యంలో భారత్ కూడా కేవలం రక్షణాత్మక ధోరణి కాకుండా ప్రతిస్పందనాత్మక వ్యూహాన్ని అవలంబిస్తోంది. బోర్డర్స్లో రోడ్స్ ఆర్గనైజేషన్ని వేగంగా పెంచడం, రోడ్లు, వంతెనలు కూడా నిర్మిస్తోంది. ఇక రాఫెల్ జెట్లు, ప్రిడేటర్ డ్రోన్లు, ఆధునిక రవాణా విమానాలు కూడా సిద్ధంగా ఉంచుతోంది ఎప్పుడు ఏం జరిగినా అలర్ట్లో ఉండటానికి. అయితే గల్వాన్ ఘటన తర్వాత చూస్తే భారత్ వైఖరిలో స్పష్టమైన మార్పు చూడొచ్చు మనం. అవసరమైతే క్విక్ కౌంటర్ రియాక్షన్ ఇచ్చేలా సైనిక సిద్ధిని కూడా పెంచుతోంది. సరిహద్దులో చైనా దుస్సాహసానికి గనక తెగబడితే సమాధానం ఇవ్వగల శక్తి వ్యూహం కూడా భారత్ వద్ద సిద్ధంగా ఉందని కూడా స్పష్టంగా కనిపిస్తున్నాయి. మరి దీనిపైన మరిన్ని అప్డేట్ల కోసం చూస్తూనే ఉండండి బర్డ్ మీడియా.